마늘이야 사과처럼 크다 야. 잘 익었지? 잘 됐네. 걔 뭐야? 스프. 산 거야? 아니야, 오늘 아침에 한 거야. 어 그랬어? 야채 스프. 마늘이야 사과처럼 크다 야. 너무 과장이 심했나? 냄새도 좋아. 진짜? 이거 햇마늘이잖아. 오호.
익었나? 잘 익었지? 아주 좋은데. 웰던. 오, 좋아, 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 좋아. 밥이랑 같이 먹어. 밥이 잘 돼가지고 맛있을 것 같아. 오, 맛있겠는데? 마늘. 내가 잡아줄게. 밑불이 있어가지고 아주 따뜻하다. 응. 밥이 안 식잖아. 고기랑 같이 먹어. 야채랑. 음, 맛있어? 음.